พอดีแล้วก็สิตอบคำถามนำเนาะ ถ้ามันคิดออก แต่ที่ว่าเวลาคนนั้นอยู่เมืองนอกเขาถาม เขาทรงฌานเป็นแล้วล่ะ เขาว่าเขาทรงเป็นเด้ เป็นจริงบ่เป็นจริงไม่รู้ล่ะ แต่ว่าเขาว่ามา เขาว่าเขาเป็น เวลาอันสิเฮ็ดต่อเนื่องจั่งใด เพราะเขาประกอบอาชีพการงาน แล้วก็ทำธุรกิจ ถ้าเฮาสามารถทรงฌานได้แล้ว หรือเอาอาการปีติที่มันเกิดขึ้นระหว่างหน้าผาก นึกเลย เราจะให้ส่วนบุญกับใคร เราจะให้ คือเว้ารวมโลดเด้อ ฟังเด้อ เนี่ย จะยืนอยู่ก็ช่าง นั่งอยู่ก็ตาม เมื่อรู้ลมหายใจเข้าออก และอาการปีติเกิดขึ้น หรือบางคนที่ปีติเกิดขึ้นเลย คืออุณาโลมเกิดขึ้นกลางหน้าผากเลย เนี่ย อุณาโลมเฮานี่ หน่วงหน่วงหน่วงขึ้น นิ่มๆ หน่วงๆ นึบนึบนึบ เย็นลึกๆ ขึ้น ให้นึกถึงใบหน้าของคนคนนั้น ที่เราจะขอผลทานบุญกุศลกรรมดีที่ข้าพเจ้ากระทำมาทั้งหมดนี้ จงถึงแด่ท่านผู้นี้ ถ้าฮู้จักซื่อก็บอกซื่อ ออกไปซื่อไปเลย เรียกว่าให้โดยตรง อุทิศตรงให้ตรง ถ้าบ่จักซื่อก็ท่านผู้นี้ หรือจะให้โดยส่วนรวม มารดาบิดาของข้าพเจ้าทั้งหมด ญาติของข้าพเจ้าทั้งหมด เจ้ากรรมนายเวรทั้งหมด ตลอดทั้งสรรพสัตว์ทั้งหลาย ไม่มีที่สุด ไม่มีประมาณ ทุกหมู่เหล่าบรรดามี นึกออกระหว่างกลางหน้าผากเฮาเลย แปลว่าล่ะ หรือคนที่สิไปติดต่อการงาน ในระหว่างร้านค้า ห้างร้าน บริษัท ที่เฮาอยู่บ้านเฮาพี้ มื้อนี้